มากที่สุด บ่ว่าสิเป็นประโยชน์จากการสละสมบัติส่วนตัว อย่างเช่นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งอันใดที่มันเป็นประโยชน์โดยการพัฒนาไปในภายภาคหน้า อย่างเช่นการสร้างกุฏิวิหาร สร้างแผ่นดินอันเป็นที่รองรับพระสงฆ์ ถนนหนทาง ต้นไม้ ขุดเจาะบ่อน้ำ ตั้งโรงทาน หมู่นี้ เฮาสิมีโอกาสได้เฮ็ดเฉพาะตอนที่เฮามีชีวิตอยู่นี่แหละ หลังจากตายไปแล้วก็สิ่งที่เฮากระทำเอาไว้ ขนาดกระทำเอาไว้แล้ว บุญอยู่ข้างหนึ่ง บาปอยู่ข้างหนึ่ง ขึ้นอยู่กับความคิดถึงของเฮาเองเด้อ บุญอาจสิสร้างมามาก บุญ 100 บาป 50 แต่ว่าบาดจิตสุดท้าย บาดสิตายนี่ ไปคิดถึงบาปลงเลยเด้ อย่าคิดว่าบุญสิแล่นมารองรับหรือลุกขึ้นมารับเด้ เฮาต้องเป็นผู้ไปหามัน คือเฮาต้องเป็นผู้ไปคิดถึงมัน คำว่าบุญกับบาปก็ดี มันอยู่คนละกระเป๋า มันอยู่คนละข้างกัน เป็นของคู่ขนานกัน บุญกับบาปเป็นของคู่ขนานกัน กุศลกับอกุศลนั่นเอง บุญกับบาปคู่ขนานกัน ตัวเฮาที่อยู่ระหว่างกลางๆ นี่ ในขณะที่มีชีวิตอยู่นี่ เฮาสิกระทำสิ่งใดไว้มากที่สุด ระหว่างบุญระหว่างบาป มันสิเป็นของตีคู่กันไป ถ้าผู้ใดชินกับบาปนะ ชินกับบาป บาปมี 100 บุญมี 50 แต่ว่าบ่แน่ของพวกนี้ ความคิดนิดเดียว คนทำบาปมามากๆ ความคิดนิดเดียวที่ไปนึกถึงบุญไปสวรรค์เลยก็มี นั่นแหละ จั่งว่าบาดนี้เฮาเป็นหยังคือเว้าเทียบแนวนี้ฟัง เทียบเพื่ออยากให้เฮานั้นพยายามนึกถึง นึกถึงสิ่งที่มันเป็นบุญกุศล หรือสิใช้คำว่า สัพพะปาปัสสะ นั่นล่ะ ที่ว่าจงทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง แล้วเพิ่งระลึกนึกถึงแต่สิ่งที่มันเป็นบุญ คือความสงบ กุศลคือความสะอาด อันเป็นทางที่เจริญก้าวหน้าไปข้างหน้า เพื่อความพ้นออกจากการเวียนว่ายตายเกิด จั่งว่าทุกอย่างบ่แน่เด้ ถ้าเฮาชินในการคิดบัดนี้ ชินในการคิด คิดหยัง คิดถึงบุญกุศล มีหยังแน่ คิดบุญกุศล คิดถึงทานที่ให้มา คิดถึงบทที่เฮาสวดมนต์สาธยายธรรมคำสอนพระเจ้า ระลึกใคร่ครวญ พยายามตีแตกในความหมาย ให้รู้แจ้งในความเห็นเป็นอย่างดี เข้าใจลึกซึ้งเข้าไป ทำให้ชิน หรือสิ่งที่เรียกว่าทรงฌานเจริญฌานโดยอานาปานสตินะ เป็นผู้คล่องอยู่ หรือเกี่ยวพัน หรือพยายามอยู่กับลมหายใจในปฐมฌาน ทุติยฌาน จตุตถฌาน พวกนี้ไล่กลับไปกลับมา เฮ็ดให้มันคล่อง จนเกิดความเคยชินของมันน่ะ ถ้ามันชินแล้วมันจะไปแบบนั้น ไปตามชิน จิตสุดท้ายปุ๊บ ชินกับการทรงฌาน ชินกับลมหายใจ กับอยู่กับลมเลย ไปกับลมเลย ตายกับลมเลย จั่งว่าตัวศูนย์รวมใหญ่มันคือตัวจิต ทุกอย่างเกิดจากจิต จิตนี่รวมแล้ว เวทนาก็อยู่ในหั้น คือความรู้สึกต่างๆ ที่พอใจและบ่พอใจ แม้กระทั่งอุเบกขาเวทนา สัญญาก็รวมอยู่ในตัวจิตตัวเดียว สังขาร คิดนึก ความปรุงความแต่งสารพัด วิญญาณรับรู้แห่งความรู้สึก เอิ้นว่าจิตมั่ง เอิ้นว่าใจมั่ง เอิ้นว่าวิญญาณมั่ง เอิ้นว่าความรู้สึกมั่ง แต่ที่จริงแล้วก็คือความรู้สึกโดยความหมายเดียวกัน จิต ถ้ามันรับรู้อยู่เฉพาะมัน มโนนี่แปลว่าผู้คิดนึกปรุงแต่งไปต่างๆ ที่เฮาสิคิดนึกปรุงแต่งไปทางบาป หรือคิดนึกปรุงแต่งไปทางบุญ บาปก็คือเกลียดคนนั้น โกรธคนนี้ บ่พอใจคนนั้น บ่พอใจคนนี้ หาแต่เรื่องบ่พอใจ หาแต่เรื่องตำหนิ หาแต่เรื่องนินทา นำหาแต่หมู่พวกที่สิมาคุยกัน ที่สินินทากัน เพื่อสิทำลายหักล้างคนผู้อื่น นี่เอิ้นว่าบาป อกุศล บุญนี่มีแต่คิดแต่สิ่งดีๆ คิดแต่สิสร้างสรรค์ประโยชน์สาธารณกุศล อยากให้คนมาเข้าวัดฟังธรรม อยากให้คนมาฮู้ธรรมนำหลายๆ เด้นี่ เฮ็ดจั่งใดน้อคนจั่งสิมา นี่ก็เอิ้นว่าบุญกุศล แล้วพยายามชักจูงชักชวน บอกกล่าวโฆษณาต่างๆ เอิ้นว่ากุศล บุญกุศล คำว่าบุญกุศล คิดแล้วก็เกิดความสบายใจ พูดแล้วก็เกิดความสบายใจ ทำแล้วก็เกิดความสบายใจ แม้ที่นึกถึงใน 10 ปี 20 ปีขึ้นหลัง นึกถึงเมื่อไหร่ เกิดความสบายใจเมื่อนั้น นั่นแหละ เรียกว่าบุญกุศล บ่คือบาป บาปอกุศล นึกถึงเมื่อไหร่ 10 ปี 20 ปีก็ช่าง กังวลเมื่อนั้น กังวลเร่าร้อน มีความรู้สึกอึดอัด บ่สบายใจ กระวนกระวายแน่นอน นั่นแหละ เพิ่นจั่งให้พวกเฮาพยายามอยู่กับตัวเอง ตัวเองคือลมหายใจ สติก็คือลมหายใจ ปัจจุบันก็คือลมหายใจ นะ รู้สึกตัวก็คือลมหายใจ และพุทธะก็คือให้มันรู้สึกตัวนี่แหละ จิตหนึ่งก็คืออยู่กับความรู้สึกตัวนี่แหละ นั่นแหละ จั่งว่าให้เฮาอยู่จุดเดียว จิตเดียว เรียกว่าเอกัคคตาจิต คำว่าหนึ่งนี่มันจะต้องบ่มีพอใจและบ่พอใจ มันต้องเป็นอุเบกขา จั่งสิสามารถกระทำได้ ทุกคนฝึกได้ ทุกคนสามารถฝึกได้ จั่งว่าให้แต่ละคนพยายามนึกถึง ใส่ตัวนึกก่อน มโนมายฤทธิ์ก็แปลว่า บุญสำเร็จ หรือบาปสำเร็จก็ด้วยความคิด เอิ้นมโนมายฤทธิ์ ฤทธิ์แปลว่าสำเร็จ มโนแปลว่าปรุงแต่ง ปรุงแต่งแนวที่มันสงบ ปรุงแต่งแนวมันเย็น ปรุงแต่งแนวมันเฮ็ดแล้วก็สบายใจ ใส่ตัวจิตนี่แหละ คิดถึง บางคนก็ภาวนาพุทโธมั่ง สัมมาอรหังมั่ง นะมะปะทะมั่ง แล้วแต่ความถนัดของไผของเรา แต่เฮาเอาเทิงพุทโธกับลมหายใจมั่ง เริ่มต้นแรก เฮาก็ฝึกแบบนี้ หายใจเข้าพุท หายใจออกโธ ต่อมาก็จับลมหายใจได้ และอาการปีติที่เกิดขึ้นในระหว่างท่ามกลางคิ้ว กลางกลางหน้าผาก บนหัว นี่เป็นวิธีที่ง่ายแล้ว บ่ต้องอาศัยอุปกรณ์อย่างอื่น บ่เกี่ยวกับเวลา บ่ได้เกี่ยวกับสถานที่ บ่แม่น 2 ทุ่มจึงจะเป็นเวลาภาวนา 4 ทุ่มจึงจะเป็น 3 ทุ่มจึงจะเป็น ตี 3 ตี 4 จึงจะเป็น บ่แม่น ทุกคนสามารถนึกเข้ามาได้เลย นั่นแหละจั่งว่า เอาง่ายๆ อย่าประมาทในการนึก อย่าประมาทในการคิด ถึงเฮาสิเฮ็ดเลวทรามต่ำช้ามาทางใดก็ซ่าง ถ้าเฮานึกแต่สิ่งดีๆ ไว้ มันก็ไปดีคือกันนั่นแหละ จั่งตัวอย่าง อีกอันหนึ่งคือนางมัลลิกา ทำบุญมาตลอดชีวิต เห็นบ่ บุญเป็นหมื่นเป็นแสนเป็นล้าน บาปนิดเดียว บัดสิตายก็ไปคิดถึงบาป ไปคิดว่าขี้ตั๋วเพิ่นซื่อๆ ลงนรกตั้ง 7 มื้อ 7 มื้อมนุษย์นะ มันก็ปวดแสบร้อนคือกันเด้ 7 มื้อมนุษย์ มันบ่ธรรมดาเด้ นั่นแหละ บาปเต็มล้าน เอ้ย บ่แม่น บุญเต็มล้าน บาปน้อยๆ แค่ขีดเดียวนี่มันเป็นหยังจั่งไปนึกนะ อันนี้คือดึงจุดเด่นออกมาว่า มันอยู่ที่การนึก อยู่ที่การนึกเด้อ เฮานึกถึงลมมั่ง นึกถึงความรู้สึกในตัวเองมั่ง เพราะว่าเพิ่นนั่นน่ะ ทานหลาย ฟังธรรมก็หลาย คนมันปัญญาหลาย มันก็เลยบรรลุยาก เฮานี่อยู่กับลม พยายามอยู่กับลมโลด พยายามอยู่กับตัวนั้น อันใดมากระทบกระทั่ง ทางตา รูป รส กลิ่น เสียง เขาเว้า เขาคุยเรื่องนั้นเรื่องนี้ ถิ่ม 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 อย่านำเข้ามาคิด นี่แหละ นั่นแหละการละ คือการบ่นำเข้ามาคิด ที่ยังคิดอยู่แล้วก็เกิดอารมณ์ บ่แม่นละ การคิดอันใดอันหนึ่งที่มันคิดขึ้นเอง แต่ว่าอารมณ์เกิดขึ้นบ่ได้ นั่นคือการวาง เลยเห็นความคิดนั่น มันอยู่เฉพาะของมัน มันเป็นหมวดเป็นหมู่ของมัน มันเป็นสังขารขันธ์อย่างหนึ่ง เป็นกองของมันอย่างหนึ่ง นั่นแหละ รูปขันธ์อย่างหนึ่ง เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ มันสิแยกออกมา จิตนี่เป็นผู้รู้ ผู้รู้กับจิตเป็นอันเดียวกัน มันสิแยกเบิ่ง อ๋อ อันนี้เป็นเรื่องของกายของขันธ์ เจ็บไข้ได้ป่วย โอ้ มันเจ็บ รู้ แต่ว่ามันบ่เก็บเข้าภายในดอก เวทนาขันธ์ หมายถึงความรู้สึกของร่างกายนี่แหละ เจ็บแสบร้อนหนาวนี่ดอก บ่แม่นพอใจหรือบ่พอใจ มันบ่สามารถสิลึกเข้ามาหาความรู้สึกภายในเฮาได้แล้ว สัญญาขันธ์ก็เหมือนกัน อ้าว มันก็คิดไปของมัน วิญญาณขันธ์ก็เจ็บปวด เจ็บปวด รับรู้ร้อน รับรู้หนาวของมันเองต่างหาก แต่ว่าใจนี่บ่มี นั่นแหละ ฝึกไปจนกว่าสิถึงจุดนี้แหละ ไผก็ดี จั่งสิจบ จั่งสิพ้น ถ้าฝึกขั้นระดับนี้บ่ได้ก็สร้างบุญกุศล คุณงามความดีไปเรื่อยเอา ขุดน้ำบ่อ ก่อศาลา สร้างถนนหนทาง ตั้งโรงทาน ช่วยเหลือทั้งคนและสัตว์ ช่วยเหลือพวกยาจก บริโภค ขอทาน สมณะชีพราหมณ์ บำรุงและรักษา สร้างวัดวาศาสนา พุทธปฏิมากร เจดีย์ โบสถ์วิหาร ระลึกนึกถึงต้นไม้อันเป็นเครื่องตรัสรู้ อิหยังก็ว่าไป เฮาก็อาศัยตัวนี้เป็นทางไป แล้วมันเฮ็ดถึงขั้นว่าภาวนาสุดขีดสุดใจบ่ได้ก็ภาวนามั่ง ให้ทานมั่ง รักษาศีลมั่งเป็นบางกาลเวลา เฮ็ดค่อยสะสมปนเปกันไป นั่นแหละ ก่อนที่เฮายังมีชีวิตอยู่นั่นน่ะ เฮาสิเหลืออยู่นี่มันสิเฮ็ดหยัง อย่าลืมว่าคนเฮาตั้งแต่เกิดมานั่น ความเลวนั่นเต็ม 100 พุ้นเด้ เลวมาเลย ความดีสิมีแค่ตอนได้ฟังนี่แหละ ตอนได้ฟังธรรมแหน่ ตอนได้รู้สึกว่าแยกแยะในความผิด ในความถูก ในความบุญ ในความบาป ในความฮู้ทางไปนรก ฮู้ทางไปสวรรค์ หรือแม้กระทั่งฮู้ทางไปนิพพาน หาก็รู้จักนิดหนึ่งเด้ นั่นแหละ คิดเบิ่งเด้อ ตาคิดตั้งแต่เกิดมา บางคน 50 ปีแล้ว หาก็รู้ อันอื่นเลวเบิดนี่ แต่ว่าก็บ่ต้องตกใจ ฆ่าคนมาเป็นร้อยเป็นล้านเป็นแสนก็ซ่าง ถ้าเฮาฟังธรรมเข้าใจ ธรรมะนี่แก้ได้ทุกอย่างเด้ ธรรมะพุทธเจ้า สันตติอำมาตย์ฆ่าคนเท่าไรแสนเด้ เมาอยู่จั่งซั้นตลอด มื้อที่ 7 บรรลุอรหันต์เฉย นี่คือให้กำลังใจ องคุลิมานก็เหมือนกัน องคุลิมานยังบ่ได้เสียดเสี้ยวเขาผู้อื่นดอก ภาษาฆ่านั่น 1,000 กว่าคน นั่นแหละ พันหน่อยๆ หนึ่ง กว่าหน่อยๆ หนึ่งเด้ กว่าเจ็ดแปดคนนี่หนึ่งเด้ นะ เพิ่นก็ยังบรรลุได้ นายจุลคาตก็บรรลุได้ ส่วนผู้หญิงที่เป็นโสเภณี อัมพปาลีก็บรรลุอรหันต์พุ้น นางอภัยมาตาหมู่นี่ก็บรรลุอรหันต์พุ้น โอ้ย หลาย นี่คือให้กำลังใจแต่ละคน เพราะทุกคนที่เกิดมาบ่มีความผิด บ่มีจักคนดอก ถ้ามันดีมันก็บ่มาเกิดนั่นแหละ นั่นแหละ เมื่อรู้แล้วก็พยายามปฏิบัติเอา พวกเฮาน่ะเกิดเพราะความไม่รู้ แต่บางคนรู้จึงเกิด จักว่าล่ะ คนละอย่างกันเด้ ก็เพราะรู้นั่นแหละจึงเกิด แต่พวกเฮาน่ะเกิดเพราะความไม่รู้ คนละอย่าง นั่นแหละ จั่งว่าบ่ให้ประมาทในการนึก เอาต้นแรกมาโลด เอาการนึก นึกดีๆ ไว้ก่อน นึกที่บ่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย มีแต่ความอยากช่วยเหลือ จั่งซั้น คือมันก็มีเรื่องให้เฮาพอได้สลดใจอย่างหนึ่งอยู่ คือแม่ของปุ๊กปิ๊กนั่นล่ะ เพิ่นก็เสียแล้วล่ะ แต่เมื่อคืนนี่แหละ เดินทางมาจากอุดร ก็มาตายอยู่นี่ ตามที่เพิ่นตั้งใจไว้นั่นแหละ เพิ่นก็ตั้งใจได้นำ เพิ่นก็นอน เพิ่นก็ฟังธรรมหลวงพ่อมาตลอด 2-3 เดือนครับ ฟังแล้วก็คิดนึกในการอยากมา เห็นบ่ มาฮอดพอดีตายซ้ำ เรื่องตายเป็นเรื่องน้อยๆ เรื่องเล็กๆ มันเรื่องใหญ่เด้ ความเกิดนี่เรื่องใหญ่ ผู้ใดว่าเรื่องความตายเป็นเรื่องใหญ่ เอา ตายแล้วแล้วเด้ เนาะ เอาไปเผาแล้วก็แล้วเด้ นั่นแหละ ตอนนี้ศพเพิ่นก็อยู่โรงพยาบาล ตายแต่เมื่อคืนนี่ จักกะละ อยู่โรงพยาบาล เพิ่นก็รอญาติของเพิ่นมา ส่วนนั้นผู้พระเฮานั่นน่ะ ก็พากันไปเก็บกวาดทำความสะอาดเตาเผาเฮา เตรียมของ เตรียมถ่าน ต้องการถ่านเท่านั้น อยากว่าล่ะ บ่มีพิธีหยัง อย่างสวดเฮาก็ห่มผ้าคลุมไป ธรรมดา ผู้ใดสังฆาไปก็ว่าไป เวลาสวดเฮาก็อนิจจา วต สังขารา อุปปาทวยธรรมิโน อุปปาทิสสะ วา นิรุชฌันติ เตสัง วูปสโม สุโข ละ สัพเพ สัตตา มริงสุจะ มริงสุจะ ท่องให้มันได้ พวกบวชใหม่ก็เลย แล้วก็ด้วยสัพเพ ธัมมา นานัง อภินิเวสายะ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งทั้งปวงทั้งหลายเหล่านั้นก็ต้องแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวงนั้น ถ้าเฮามองโลกเป็นสุญญตาโลเก โลกนี้มีแต่ความว่างเปล่า ไม่มีอะไรเข้าไปถือเอาได้ จั่งซี้ มันก็สบายนั่นแหละ ว่า แล้วมาเมื่อวาน เพิ่นก็บอกไว้แต่พุ้นละ ก็เลยเอามาตายอยู่ซั่น ตายอีหลี ตาสิน เจ้าอยากตายบ่ เขาสิเว้าให้ ยังอยากอยู่อยู่บ่ เอาบ่ ก็ว่าเอามาตายพี้ เสือกตายอีหลี ห่ามึง เป็นซั่นตั๊ว บัดเว้าให้เจ้าของตายก็บ่ตายจักเทื่อ ห่ามึงนี่ เนาะ บัดเว้าผู้อื่นไป เว้าจั่งซั่น ตายอีหลีบัดนี้แหม กูอยากตาย กูอยากตาย ก็บ่เป็นให้จักเทื่อ ซังคนอยู่ในนี่วะเนาะ เอาละ พอ